అశోకవన వర్ణన సుందరకాండంలో 14వ సర్గ. చంపకవకుళ సువర్ణ చందన సింసుపాశోక దేవకాంచన నారికేళ చూత నాగకేసర సాలరసాల ఖర్జూర కరవీర వివిధ పుష్ప ఫల జాతులతో విరిసిన వసంత శోభలతో సుందరమైన శోకవనమున మారుతి వెదకెను సీతను కనుగొన విరితేనియలు గ్రోలు భృంగములు విందారగజేయు జంకారములు లేచి ఉరాకుల మెసపు కోగిలలు పంచమ స్వరమున పలికే పాటలు పురులు విప్పి నాట్యమాడునెమళులు కిలకిలలాడే పక్షుల గుంపులు సుందరమైన శోకవనమున మారుతి వెదకెను సీతను కనుగొన కపికిశోరుడు కొమ్మ కొమ్మను ఊపుచూ ఊగుచూ దూకసాగెను పువ్వులు రాలెను తీవెలు తెగెను ఆకులు కొమ్మలు నేలపై పడెను పూలు పైన రాల పవన కుమారుడు పుష్పరథము వలె వనమున తోచెడు సుందరమైన శోకవనమున మారుతి వెదకెను సీతను కనుగొన ముక్తామణిమయ సోపానములు కలువలు నిండిన నడబావులు భరత సారిక హంసమయూర పారవతాది పక్షుల కూతలు కుసుమలతావృత కుంజవాటికలు స్వాదు జలములు ఉద్యానములు సుందరమైన శోకవనమున మారుతి వెదకెను సీతను కనుగొన నానా పుష్ప సుగంధములు విరియ కుంజకుటీర క్రీడలు వెలయ కాంచన శిఖర కాంతులు మెరయ పులకిత పయోధరమై వెలయ వినోదార్థము వనమధ్యమున క్రీడాచలము నిర్మితమైన సుందరమైన శోకవనమును మారుతిగాంచెను సీతను కనుగొన మగనిపై అలిగి తరలెడు శ్రీవలే నగము విడివడి సెలయేరు వెడలే హితము గొలుపు ప్రియ బాంధవుల వలే ఏట నీట తరు శాఖలు వ్రాలే తెలివిగా పతి చేర మరలెడు సతీవలే శిలలను తాకిన వాహిని మరలే సుందరమైన అశోకవనమున మారుతి వెదకెను సీతను కనుగొన చివురులు మెరసే రెమ్మలతోనూ పువ్వులు విరిసే కొమ్మలతో అమరిన బంగరు చిరుగంటలతో కదలిన శాఖల గణగణ ధ్వనులతో ఫలపుష్పముల పరిమళాలతో అందమైన అలంకరణలతో శోభిల్లు సుంసుపాతరు శాఖలపై మారుతి కూర్చుని కలయ చూచెను పూలనిన పూతివెలనిన జానకికెంతో మనసౌనని పద్మపత్రముల పద్మాక్షుని గన పద్మాకరముల పొంతన చేరునని అన్ని రీతుల అనువైనదని అశోకవనిన సీత ఉండునని
శోభిల్లు సుంసుపా తరుశాఖలపై మారుతి కూర్చుని కలయచూచెను. మృగములు పక్షులు వనచరములనిన జానకికెంతో ప్రాణప్రదమని సంధ్యా సమయ ప్రార్థనకేని నదీ తీరము డాయునని మంగళకరమౌ అశోకవని మంగళకారిణి సీతయుండునని శోభిల్లు సుంసుపా తరుశాఖలపై మారుతి కూచుని కలయచూచెను. శ్రీ హనుమాను గురుదేవులు నాయద పలికిన సీతా రామకథానే పలికెద సీతారామకథ. ప్రవాళాంకిత సోపానములు తప్త కాంచన విశాల వేదికల గగన చుంబిత పరశిఖరాల నలుదిశల నింపు ధవళ కాంతుల వేయి స్తంభముల దివ్య భవనము వన మధ్యమున టీవిగా నుండెను. శోభిల్లు సుంసుపా తరుశాఖలపై మారుతి కూచుని కలయచూచెను. ఆదే దీప్యమాన భవన ప్రాంతమున తను కూర్చుని నా తరువు కిందన కృంగి కృశించి సన్నగిల్లిన శుక్లపక్షపు చంద్రరేఖను ఉపవాసముల వాడిపోయిన నివురుగప్పిన నిప్పు కణికమును చిక్కిన వనితను మారుతిగాచెను రాక్షస వనితల క్రూర వలయమున. మాసిన పీత వనమును దాల్చిన మన్నున పుట్టిన పద్మమును పతివియోగ శోకాగ్ని వేగిన అంగారక పీడిత రోహిణిని మాటి మాటికి వేడిని టూర్పుల సగలను గక్కే అగ్నిజ్వాలను చిక్కిన వనితను మారుతిగాంచెను రాక్షస వనితల క్రూర వలయమున. నీలవేణి సంచాలిత జఘనను సుప్రతిష్టను సింహ మధ్యమను కాంతులొలుకు ఏకాంత ప్రశాంతను రతీదేవి వలె వెలయు కాంతను పుణ్యము తరిగి దివి నుండి జారి శోక జలధిపడి మునిగిన తారను చిక్కిన వనితను మారుతిగాంచెను రాక్షస వనితల క్రూర వలయమున. పతి చెంతలేని సతికేలనని సీత సొమ్ముల తగిల్చె శాఖల మణిమయ కాంచన కర్ణవేష్టములు మరకత మాణిక్య చంపసరాలు రత్నఖచితమౌ హస్తభూషలు నవరత్నాంకిత మణిహారములు రాముడు తెలిపిన గురుతులు కలిగిన ఆభరణముల గుర్తించె మారుతి. సీతనెత్తుకొని గగన మార్గమున లంకేశ్వరుడు ఏగు సమయమున ఉత్తరీయమును కొన్ని సొమ్ములను ఋష్యమూకమున జానకి విసరెను. ప్రస్తుతమున్న వనమున సొమ్ములు వెనుకటి వాటితో కలసి పోలికలు రాముడు తెలిపిన గురుతులు కలిగిన ఆభరణముల గుర్తించె మారుతి.
సర్వసులక్షణ లక్షిత జాత సీతగాక మరి ఎవరి మాత కౌసల్యా సుప్రజారాముని సీతగాక మరి ఎవరి మాత వనమున తపించు మేఘశ్యాముని సీతగాక మరి ఎవరి మాత ఆహా కనుగొంటి సీతను కనుగొంటి సీతనని పొంగి పొంగి ఓ పొంగె మారుతి శ్రీ హనుమాను గురుదేవులు నాయద పలికిన సీత రామకథానే పలికెద సీత రామకథ పువ్వులు నిండిన పొలములందున నాగేటి చాలున జననమందిన జనక మహారాజు కూతురైన దశరథ నరపాలు కోడలైన సీతాలక్ష్మికి కాదు సమానము త్రైలోక్య రాజ్య లక్ష్మీ సహితము అంతటి మాతకా కాని కాలమని మారుతి వగచే సీతను కనుగొని శత్రుతాప కరుడు మహాసూరుడు సౌమిత్రికి పూజ్యురాలైన ఆశ్రిత జన సంరక్షకుడైన శ్రీ రఘురాముని ప్రియ సతి అయిన పతి సన్నిధియే సుఖమని ఎంచి 14 వనమునకేగిన అంతటి మాతకా కాని కాలమని మారుతి వగచే సీతను కనుగొని బంగరు మేని కాంతులు మెరయా మందస్మిత ముఖ పద్మము విరియా హంసతూలికా తల్పమందున రాముని గూడి సుఖింపగతగిన పురుషోత్తముని పావన చరితుని శ్రీ రఘురాముని ప్రియ సతి అయినా అంతటి మాతకా కాని కాలమని మారుతి వగచే సీతను కనుగొని శ్రీ హనుమాను గురుదేవులు నాయద పలికిన సీతారామ కథ నే పాడెద సీతారామ కథ 3 జాముల రేయి గడువగా 4వ జాము నడచుచుండగా మంగళవాద్య మనోహర ధ్వనులు లంకేశ్వరుని మేలు కొలుపులు క్రతువులో నర్చు షడంగ వేద విధుల స్వరయుత శబ్ద తరంగ ఘోషలు శోభిల్లు సంసుపా శాఖలందున మారుతి కూచుని ఆలకించెను రావణాసురుడు శాస్త్రోక్తముగా వేకువనే విధులన్నీ అనర్చెను మదోత్కటుడై మదన తాపమున మరి సీతను మదిలో నించెను పలువురు కాంతలు పరిసేవింపగా రత్నకాంతులు దిశలు నిండగా దశకంఠుడు దేదీప్యమానముగా వెడలెను అశోక వనము చేరగా జలములు నింపిన బృంగారములతో కొందరు యువతులు ముందు నడువగా
కాంచన దీప స్తంభములతో కొందరు కాంతలు వెంట నడువగా, ఛత్రచామర మధుపాత్రలతో కొందరు రమణులు తోడుగా నడువగా, దశకంఠుడు దేదీప్యమానముగా వెడలెను అశోక వనము చేరగా. లంకేశునితో వెడలిరి సతులు మేఘము వెంట విద్యుల్లతల వలె, మధువు గ్రోలిన పద్మముఖుల ముంగురులు రేగే భృంగముల వలె, క్రీడల తేలిన కామినీ మణుల నిద్రలేమి పడు అడుగులు తూలే, దశకంఠుడు దేదీప్యమానముగా వెడలెను అశోక వనము చేరగా. మందగమనల అందెల రవళులు ఒడ్డాణపు చిరుగ జలరవములు మెల్లమెల్లగా చేరువ కాగా, మారుతిగాంచెను ఆశ్చర్యముగా. నూర్గురు భార్యలు సురకన్యల వలె పరిసేవింపగా, దేవేంద్రుని వలె దశకంఠుడు దేదీప్యమానముగా చేరెను అశోక వనము వేగముగా. జీరాడెడు ఉత్తరీయమును గని విలాసముగా కైదండగాగొని, ఏ తెంచెడు మహాబలశాలిని తపోధనుని విశ్రవసు కుమారుని, మధువు గ్రోలి మత్తిల్లిన వాని రక్తారుణ విశాల నేత్రుని, అంతటి యశో విశాలుని కనుకొని మారుతి తలచే దశకంఠుడేయని. రావణుని చూడ వేడుక కలిగి కింది కొమ్మలకు మారుతి జారెను, లంకేశుని మహాతేజముగని మారుతి కూడా విభ్రాంతి చెందెను. దశకంఠుడు సమీపించి నిలిచెను, సీత పైననే చూపులు నిలిపెను. సుడిగాలి పడిన కదళి తరువు వలె కటిక నేలపై జానకి తూలే, శ్రీ హనుమాను గురుదేవులు నాయద పలికెద సీతారామ కథానే, పాడెద సీతారామ కథా. దిశలు దహించే అగ్ని అయి దోచే, చేజిక్కిన నాగ కన్యయై తోచే, నలువంకల రక్షణకై చూచే, మనమున రాముని నమృత గొలిచే, తొడలు చేర్చుకొని కడుపును దాచే, కరములు ముడిచే చనుగవ తాచే, సుడిగాలి పడిన కదళి తరువు వలె కటిక నేలపై జానకి తూలే. రావణుడు సీతతో ఇట్లనియన్, ఓ సీతా ఓ పద్మనేత్ర, నా చెంత నీకు ఎలా చింత, ఎక్కడి రాముడు ఎక్కడి అయోధ్య, ఎందుకోసమీ వనవాసం వ్యధ, నవ యౌవన త్రిలోక సుందరి, నీకెందుకు ఈ మునివేషధారి అని రావణుడు కామాంధుడై నిలిచే, నోటికి వచ్చినదెల్ల పలికే. మోహనాంగి సిగ్గెందుకు నిన్ను చేసుకొందు నా అర్ధాంగి, భయమెందుకు ఇందెవ్వరు లేరు, దాచుకొనకు నీ అందాల తీరు. పరకాంతల హరించి రమించుట పరమధర్మము మా కులమంతట అని రావణుడు కామాంధుడై నిలిచే, నోటికి వచ్చినదెల్ల పలికే. రాముడు నీకు సరిగాని వాడు, నిన్ను సుఖపెట్టడు తను సుఖపడడు,
గతి చెడి వనమున తిరుగుచుండెనో, తిరిగి తిరిగి తుదకు రాలిపోయెను. మరచి పొమ్ము ఆ కొరగాని రాముని, వలచి రమ్మునను యశోవిశాలుని అని రావణుడు కామాంధుడై నిలిచే, నోటికి వచ్చినదెల్ల పలికే. శ్రీ హనుమాను గురుదేవులు నాయద పలికెద సీతా రామకథనే, పలికెద సీతా రామకథ. సీత రావణాసురుడితో ఇట్లనియన్, నిరతము పతినే మనమున తలచుచు, క్షణముక యుగముగా కాలము గడుపుచు, రావణ గర్వ మదంబుల దృంచు, రాముని శౌర్య ధైర్యముల తలచుచు, శోకతప్తయై శిరమును వంచి, తృణమును దుంచి తను ముందుంచి, మారు పల్కె సీత దీన స్వరమున, తృణము కన్న రావణుడే హీనమన, నను కామించుట మహాపాపము, నీ కాంతలతో పొందుము సుఖము, నీ కాంతలు పరుల పాలైనప్పుడు, యోచించుము నీ మనసెటులుండు, నీ సతులందున తనివి నొందక, పరకాంతల ఆశించిన సించకు అని పల్కె దీన స్వరమున, తృణము కన్న రావణుడే హీనమన. రవిలేని కాంతి ఎటులుండగలదు, సీతారాముల విడదీయవలదు, రామచంద్రుని ప్రియసతి నేను, నను కోరుకొని పొందకు హాని, శ్రితజన పాలుని నా స్వామిని, శరణు వేడుము మన్నింపుమని అని పల్కె సీత దీన స్వరమున, తృణము కన్న రావణుడే హీనమన.